I'm gonna praise his name till the stars fall from the sky. អគុណលោកអ្នកដែលចំណាយពេលជាមួយខ្ញុំនៅក្នុងសេចក្តីបង្រៀននេះព្រះម្ចាស់យេស៊ូវមានបន្ទូលថាបើអ្នកណាស្រឡាញ់ខ្ញុំអ្នកនោះនឹងកាន់តាមពាក្យខ្ញុំហើយព្រះបិតាខ្ញុំនឹងស្រឡាញ់អ្នកនោះក៏នឹងមកឯអ្នកនោះហើយតាំងលំនៅជាមួយអ្នកនោះផងខ្ញុំជឿថាលោកអ្នកស្រឡាញ់ព្រះបន្ទូលព្រះដែលហេតុនោះហើយបានជាលោកអ្នកស្រីឃ្លានទទួលព្រះបន្ទូលនៅថ្ងៃនេះហើយព្រះនឹងមានបន្ទូលទៅកាន់លោកអ្នកដោយព្រះវិញ្ញាណរបស់ព្រះអង្គសូមយកចិត្តទុកដាក់ស្ដាប់ហើយព្រះអង្គនឹងបង្រៀនលោកអ្នកនៅថ្ងៃនេះត្រមៃមើលថាខ្ញុំមិនទាន់បានបញ្ចប់ជំពូកទី1នៅឡើយទេខ្ញុំមាន10ជំពូកទៀតដើម្បីបន្តនេះជាសេចក្តីបង្រៀនដ៏វែងតែល្អិតល្អន់ហើយសង្ឃឹមថានៅចុងឆ្នាំនេះយើងនឹងបញ្ចប់គ្រប់ទាំងមេរៀនហើយលោកអ្នកអាចស្ដាប់តាម podcast YouTube ឬក៏នៅក្នុងគេហទំព័ររបស់យើងលោកអ្នកអាចដោនឡូតហើយយកទៅស្ដាប់ឬក៏លោកអ្នកអាចកម្មង CD លោកអ្នកអាចមកព្រះវិហារយើងជាមួយនឹង memory stick ហើយយើងខ្ញុំនឹងផ្ដល់ជូនលោកអ្នកដោយឥតគិតថ្លៃព្រះមានបន្ទូលមិនឲ្យខ្ញុំលក់ស្ដីបង្រៀនណាមួយឡើយព្រោះព្រះបានប្រទានមកខ្ញុំដោយឥតគិតថ្លៃខ្ញុំមិនអាចលក់ផលិតផលនេះបានទេខ្ញុំមិនលក់សោះឡើយយើងចង់ផ្សព្វផ្សាយព្រះបន្ទូលពាសពេញពិភពលោកអាមែនដូច្នេះសូមយើងបន្តរៀនជាមួយគ្នាអំពីការរស់នៅដោយព្រះវិញ្ញាណទ្រង់ដឹកនាំព្រះបិតាអរព្រះគុណព្រះអង្គម្ចាស់ណាស់ក្នុងការបង្រៀនដល់ប្រជារាស្ត្ររបស់ទ្រង់របៀបដើរជាមួយព្រះអង្គដោយបើកឲ្យព្រះវិញ្ញាណនៃព្រះដ៏មានប្រជញ្ញៈរស់ទ្រង់ដឹកនាំយើងបង្ហាញផ្លូវយើងព្រះបិតាទូលបង្គំសូមព្រះអង្គបើកភ្នែកយើងខ្ញុំដើម្បីយល់ពីការរបស់ឋានសួគ៌យើងចង់ឲ្យមានប្រសិទ្ធភាពលើផែនដីនេះយើងមិនចង់ឲ្យមានកំហុសឡើយយើងមិនចង់បង្ខាត់ពេលរបស់យើងខ្ញុំឡើយដោយការសម្រេចចិត្តខុសដើរផ្លូវខុសរាល់ថ្ងៃនោះឡើយយើងចង់ធ្វើអ្វីដែលត្រឹមត្រូវអ្វីដែលជាប្រហារតីរបស់ព្រះអង្គយើងអរព្រះគុណដែលទ្រង់បានចាត់ព្រះវិញ្ញាណបរិសុទ្ធមកជាជំនួយរបស់យើងខ្ញុំហើយយើងចង់ប្រកបជាមួយព្រះវិញ្ញាណនៃព្រះរៀងរាល់ថ្ងៃព្រះបិតាអរព្រះគុណព្រះអង្គនៅក្នុងព្រះនាមដ៏អស្ចារ្យគឺព្រះម្ចាស់យេស៊ូវគ្រីស្ទអាមែនរ៉ូមជំពូក8ខ14ខ្ញុំអានម្ដងទៀតហើយអស់អ្នកដែលព្រះវិញ្ញាណរបស់ព្រះទ្រង់ដឹកនាំអ្នកទាំងនោះជាកូនបើកវងកញ្ចក់កូនប្រុសកូនស្រីរបស់ព្រះក្នុងនាមជាកូនប្រុសកូនស្រីរបស់ព្រះយើងមានឯកសិទ្ធិនិងកិត្តិយសនិងសិទ្ធិក្រោមការដឹកនាំរបស់ព្រះអតិកោព្រះអតិកោមាន3ផ្នែកព្រះបិតាព្រះបត្រានិងព្រះវិញ្ញាណបរិសុទ្ធហើយព្រះវិញ្ញាណបរិសុទ្ធត្រូវបានចាត់ឲ្យមកក្នុងលោកនេះដើម្បីនាំផ្លូវយើងដើម្បីឲ្យព្រះអង្គអាចជួយយើងបង្ហាញផ្លូវយើងនាំមុខយើងរៀងរាល់ថ្ងៃ24ម៉ោងក្នុងមួយថ្ងៃ7ថ្ងៃមួយសប្តាហ៍នេះជាឯកសិទ្ធិព្រះដ៏មានគ្រប់ប្រជេស្តាគង់នៅខាងក្នុងយើងហើយនាំយើងហើយយើងចង់ធ្វើតាមខ្នាតក្នុងព្រះគម្ពីរក្រុមជំនុំដើមនៅក្នុងពិភពលោកនៅក្នុងគម្ពីរកិច្ចការគឺជាគ្រាក្រុមជំនុំដើមពួកសិស្សព្រះអង្គមានព្រះវិញ្ញាណដឹកនាំតាមពិតខ្ញុំបានលើកឡើងនៅក្នុងសេចក្តីបង្រៀនមុនដែលយើងគួរហៅគម្ពីរនេះថាកិច្ចការរបស់ព្រះវិញ្ញាណបរិសុទ្ធមិនមែនកិច្ចការរបស់សាវកទេមិនមែនកិច្ចការរបស់អ្នកប្រកាសដំណឹងល្អទេទោះបីជាគេប្រកាសដំណឹងល្អមែនប៉ុន្តែគឺជាសកម្មភាពដែលព្រះទ្រង់ដឹកនាំគឺព្រះវិញ្ញាណបរិសុទ្ធព្រះវិញ្ញាណបរិសុទ្ធពិតត្រង់ណាស់ចំពោះពួកគេព្រះវិញ្ញាណបរិសុទ្ធព្រះវិញ្ញាណបរិសុទ្ធពិតជានាំគេហើយគេមានបទពិសោធន៍ផ្ទាល់ខ្លួនក្រោមការដឹកនាំរបស់ព្រះវិញ្ញាណព្រះវិញ្ញាណបរិសុទ្ធចូលរួមនៅក្នុងជីវិតរាល់ថ្ងៃរបស់គេនៅក្នុងពន្ធកិច្ចទាំងការចេញការចូលរបស់គេក្នុងការសន្ទនារបស់គេគ្រប់ទាំងអស់ព្រះវិញ្ញាណបរិសុទ្ធចូលរួមនៅក្នុងពួកសិស្សទាំងនេះជាសាវកជាគ្រូកងវិលជាហោរានិងពួកសិស្សដទៃទៀតដែលមិនមានតួនាទីនៅក្នុងក្រុមជំនុំផងពិតប្រាកដណាស់
หายยื่งเนื้อขนมกรมจุนมดอดได้มันเม้นเจี๊ยกรมจุนมขางรูปไซต์วันแต่ยื่งเนื้อขนมกรมจุนมสักกลไตมุยบาปเรียบเงียบบริษัทตรงปิดตรองจมปูปุกี้ยื่งก่อเมียนบดปีศาจด้วยขี้ปีพรุ่งยื่งถวายบังคมเปรตไตมุยยื่งเมียนปริวิญญาณบริษัทไตมุยได้กุ้งเนื้อขางขนมยื่งยื่งต่อขี้นี้กูแต่เมียนบดปีศาจเพียบปิดประกอบกาดักนอมกาบงเรียนกาโน้มระบบปริวิญญาณบริษัทนองชีวิตระบบยืงขยมมันดังปีลูกเนตเต้นองเนียมชีเนจื้อขยมตั้งจัดฉลาดฉน้ำกลองมหายถักขยมเอาปริวิญญาณปรองดักนอมชีวิตขยมรอดไงขยมเมียนเพียบสนัดสนาจมวยปริวิญญาณบริษัทขยมจังสกอลปรองไทม์ไฮไทม์ไฮไทม์ติดปลุกขยมมันจังโน้มชีวิตขยมปัจจัยขยมจังไอปรองโน้มชีวิตขยมยื่งหนังมือตะบดกุมปีคลาเตียหยบนี้ระเบียบได้เปรียบเงินบริษัททัวร์กาขนมกุมปีไก่กาแนวไก่กาจิมปุกปรำใบข้อมาเผยปรำใบดาข้อมาเผยปรำบุญเปรียบกุมปีแจงถ่าเนกกุมเรียวนู่บานหมอกกรงยูรุสลัมดำใบถวายบังกลมหายทัวร์ดำน้าเวลตลับตะวิ้งดอยชีโรเตเซแตงอันกุมปีฮาราเอไซนี่ในเย่อมปีซาเอธิโอปีได้เจเนอเรซาริจิตรอบบรอนนี้มันเหม็นเจซาฮิวดาเต้ลูกเจซาโดเต้มอปีสโลเอธิโอปีลูกจีมนตรีระบบรถทับปีบาลเนอเป็นหนุ่มแต่ลูกจีเนกันแข็งขนมกาได้ลูกกำปองแต่อ่านกับปีเอสายโดยพี่ยิมยุลอมปีดำนังหล่อเอาไว้ได้การล้างคือปริวิญญาณปรับลูกพิลิปตาหน้าปรับพิลิปคือปริวิญญาณบริสุทธิ์โจด้าต่อการรถเตสเซนุเตอร์หายโจลอ่อยชิดให้ลูกเนกดังทาไครมอเมียนไอการล้างบรอนนี่ได้จีเนกันแข็งซาเอธิโอปีบานกัดจิตทำไมบานเตตัวการจมูกเต็กในไงหนูหายดำนังละอ้อกับบานเตดอลซะหนูว้าวบาปริวิญญาณบริสุทธิ์น้อมลูกเนี่ยลูกเนี่ยอาจจูบมนุษย์เนี่ยได้หนึ่งพลัดไปจิตซะมวยแต่งมูลปรตีมวยตีกรงมวยลูกเนี่ยอาจกระทาตานิชินานะเขียนในยิ่งตะการกอดเขียนน้อมกอดทวายประกรีแต่โดยปริวิญญาณบริสุทธิ์น้อมลูกเนี่ยเอาจูบเนี่ยนู้ใจใจดำนังละอ้อให้ลูกเนี่ยน้อมเนี่ยนู้หมกไอ้พระคริสต์ตาในนาดังถ้าปฏิเตียงมูลอาจหนึ่งยบยัวหลังโดยสารดำนังละอ้อปีพรุลูกเนี่ยทั่วตามสมเลงระบบปริวิญญาณบริสุทธิ์ลูกพิลิปสับตามปริวิญญาณบริสุทธิ์ตาในนาในเย่ถ้าพิลิปมาที่ได้พระพิลิปถ้าตรัสทั่วไว้ในไงนู้คือปริวิญญาณบริสุทธิ์ปริวิญญาณบริสุทธิ์ปิดประกาศนะตะการบรอนี่ได้ชินเนประกาศดำนังละอแมนเฮยเปรียบเงินบริษัทตรงปิดประกาศนะกดอายลือสำเร็จระบบเปรียบเงินนึกขังขนมกวดโดยคณีได้ยังอายในเย่ตะกันเปรียบเงินบริษัทยังอายลือเปรียบเงินบริษัทมีนบรรทุลไว้มวยหมดกันยังปรับยังถัดระทัวไว้หายยังอายได้ตามประองเรียงรอไงมนุษย์จิจรันเย่ท่าโอเคมันจองเนื้อขบายคริสเตียนตีดาตั้งแต่ในเยธาเปรียปรับขยมเอาทเวกานีหายกริบอสัตคละก็มีการทุ่นตรวนเก็บเชียยิมปราปีเปรียดำใบกิจจังทัวไว้มวยดำไม่กำอ้อยเมียนาต่อวานังเกปีพรุ่งเนปีได้ยืงปราปีเปรียอดเมียนาจังปากไก่ชมวยเนตีหายยืงก็ท่าโอเคบ่เปรียเมียนบรรทุลหายโอเคขยมมันเห็นมันชบหรือก็มันเห็นในเยไว้เต้โดยฉะนั้นมนุษย์จะจันปราปีเปรียหายลูกเนี่ยเปิดจีเมียนการรำคาญดาวเอริยาบอดแบบนี้แม่นตามเปิดเปรี้ยเหมือนบ้านมีบรรทุกตัวกันเกตี้แต่กิบกรนแต่ปลาเปียเปรี้ยตามแม่นมีในท่าเอริยาบอดแบบนู้นไอ้บรรชบลูกเนี่ยเหมือนไอ้สตับเปรี้ยวเงียบบริสุทธิ์นู้ตี้หายลูกเนี่ยไม่เจ้งในเย่ท่าเปรี้ยปรับขยมเตี้ยพ้องลูกเนี่ยดังเปิดเนื้อขนมเช็ดท่าเปรี้ยวเงียบบริสุทธิ์ปรับลูกเนี่ยเอาไว้มวยเอาทั่วไว้มวยเอาในเย่เอาไว้มวยได้ไม่เย่ท่าเปรี้ยปรับขยมพ้องลูกพิลิปบันลือเปียดัลปริวิญญาณมีบนตูลตะกอดหายพิลิปฉลายตอบตอนนั้นสำเร็จระบบปริวิญญาณบริสุทธิ์หายบรรทบหม้อการสังครุก็กัดล้างดอลบรอนูเมนด้วยขี้นี้ในขนมปนกัยระบบยืงยืงกูแต่สตับสำเร็จปริวิญญาณบริสุทธิ์รอลวิเลียปีน้ายืงกูเตาตีนู้นาน่าได้ยืงกูอธิษฐานเอาตายืงกูในยังไม่ตะกันเกตาหน้าได้ยืงกู้ฮาวเก้มาปิซาบายในแต่ยืงยืงกู้แต่สนับปริวิญญาณบริสุทธิ์รอลเวลีในขนมปนกิจระบบยืงสมสนับกัมปีไก่กาจิบุกดอบข้อประมุ่นดอกข้อดอกใบในไงบรรทบการเนตแตงนุทวดอำนาจเตาชิดดอกกรงนุลูกปิตรลางเตาอติธานในเลือดดับบุตรเตะประหารเฉียบเปลี่ยนไข่ตรังหายลูกก็คลีน
ลูกจ้องบ้านเอาไว้มวยหมกบ่อริพกแต่การเกกำปองเรียบจอมจูนลูกก็ลงสมารดัยเตอร์ลูกเคยมีในถักเคยนิมิตเตเมจบักจำห่อสมกรุบเนียนในเยธาทานสู่บักจำห่อทานสู่บักจำห่อในทั้งนี้ดำไปยังตอบจบจมวยทานสู่ทานสู่บักจำห่อให้มีในเอาไว้มายังโดยเจียกำรานมวยอย่างทมมีนจองชรงแต่งบุญสำรถจ่อปีเลอหมกดอดใดในขนมกำรานุมีนสัตว์เชิงบุญสัตว์ลุนเวียนังสัตว์หาลืออากาศกรุบประเภทมีนประโซเสียงมุยบนลือหมกการโลกธาเปโตรเอ้ยกราวกลางสำรับหายบอริโภคเตอร์เปโตรมีนกาตอบจบจมวยทานสัวดัดบักจมหอลูกบานเคยทานสัวลูกบานเคยนิมิตบนตัวมกลูกบานลือสำเร็งปีทานสัวยื่งอาจเนื้อแต่ลือสำเร็งบานเนื้อไงนี่ยื่งเต้าบ่มวักตระเจี๊ยข้างวิญญาณระบบยื่งอ้อยมีวิญญาณระวีจมพ่อท่านสู่ยื่งเต้าบ่มวักพเนจรข้างวิญญาณระบบยื่งดำใบอ้อยระวีเตือนงการได้เปรี้ยตรงบังหายยื่งหายนี้เจี๊ยกการระบบขยมขนมเนียมเจี๊ยครูกงเวียนการเงินระบบขยมมันเป็นเพี้ยเย็นทุกอ้อยลูกเนะสบายเต้ได้ยกปอดเมียนปีตุรตัวหรือก็นอมยกเรื่องกำพลายแต่ปรับลูกเนะหนุ่มลายแต่การเงินระบบขยมคือบังฮัดลูกเนะดำใบเอาเมียนวิญญาณระวีเนินนังตรเชี่ยดำใบไอ้ลูกเนะไอ้ตอบจบจมวยทันสู่ดัดบักจมหอยื่นนังบังฮัดลูกเนะไอ้คลายจิมนุขังวิญญาณมันเป็นจิมนุแบบใส่เชี่ยมดำใบไอ้พเนจรระบบลูกเนะระวีแต่นังการระบบเปรี้ยหนุ่มลายการเงินขยมดอกเฮ็ดนี่ลายบานเชียกรมจีนมนี่มันเชื่อหรือการกำสานสบายมันเชื่อหรือการประกอบสัจเชียมเตยังจ้องซ่องวิญญาณระบบลูกเนี่ยหลังดำใบไอ้ลูกเนี่ยม่วมข้างวิญญาณยังจ้องเอาอาหารดอลวิญญาณลูกเนี่ยดำใบไอ้พเนจรข้างวิญญาณระบบลูกเนี่ยม่วมหลังหายหรือวิ่งละม่วมหนึ่งคืนทานสูบบักจมหอยังจ้องบังฮัดวิญญาณลูกเนี่ยผู้ไอ้วิญญาณระบบลูกเนี่ยม่วมดำใบไอ้ลูกเนี่ยมีนตรเชียดัลรวีเตือนหนึ่งประโซเซียงเปรวิญญาณบริสุทธิ์ได้เชี่ยสดายบงเรียนประกอบด้วยเปรงตังวิญญาณระบบลูกเนี่ยหนึ่งคลังหลังหายคลังหลังหายคลังหลังหายลูกเนี่ยตัวตัวกะได้เลยหายตัวตัวกะปะด้วยเปรวิญญาณไทม์หายไทม์ตีดมาดองหายมาดองตีดวิญญาณระบบลูกเนี่ยหนึ่งม่วมหลังหายกันแต่รวีจมพัวทานสู่ดัลบักจมหอโดยเปโตรบนโต๊ะหม้อไกลๆจมพกดอปข้อต่อประมุ่นเราเข้ามาเผยแจ้งถ้าการลูกเปโตรกำปองริกเกตอัมปีนิมิตนุคือลูกปิจารณาอัมปีนิมิตนุปริวิญญาณเมียบนตูลหมกโลกถ้าตาหนาหนาในเยตการเปโตรคือปริวิญญาณมันเมนเชียสัตว์เปรียบมันเมนเชียสำเร็จสัตว์มันเมนเชียไตรเมียคือปริวิญญาณเมียบนตูลตะการลูกเมื่อเมียบรอใบเนะกำปองแต่สวายโรคเนะโจกรอกล่างหายเตยจมวยเกี่ยวกอมเรียเรียไหลตบัดยืงบานจัดเกอไอหมกปริวิญญาณบริสุทธิ์ฉบับนะบรอบใบเนะกำปองแต่ร้องจำเนะหายเกเหมือนแมนหมกดอยคลุนไอเตนี่เหมือนแมนกำนัดระบกเกตัวเตคืออันแต่บานจัดเกหมกการนี้กำปองแต่กัดหลังเปรียจัดลูกเนะไอเตอร์กลายหน้ามวยเปรียจัดขยมเตอร์กลายหน้ามวยอาเมนเปรียจัดพาสเตอร์ดาเตอร์มินิโซตาในค่ายประมุยดอกเฮดในฮอยบานเชียไอเลนี่กรมชนมก่อการหลังมีนสตรีปีเนตเตอร์มินิโซตาเปรี้ยจัดมนุษย์ไอเตอร์ให้ลุงเนตดังทับเปรี้ยจัดนานาไอเตอร์บ่เปรี้ยมันจัดเกมอกไอลุงเนตเต้ก่อมเอาโจรวมบ่มจังเต้มีนปัญหาลุงเนตสวากุมเนาไว้ได้เปรี้ยวิญญาณบานจัดไอมอกให้โจรวมในขนมสกามาเพียบนุชอดูชินเนปริญญาบอสต์บานจัดบรอบใบเนตไอมอกจุบลุกไปตรอหายเปรียกัมปีมันบานใจท้าเปรียวิญญาณเมียบรรทุกตะกันเกจีสำเร็งลือลือนุเต้ลูกลือสำเร็งเปรียวิญญาณในขนมวิญญาณระบกอดเปรียกัมปีมันได้ใจท้ากอดลือสำเร็งมอสระสระนุเต้เข็มช่องในเย่ยังไม่ยางสมอยู่จะตระสนับขยมมันแมนตัวเต้ตามเปิดคือขยมสำหรับการหนุ่ยคือเกี่ยวติดตะเพียบในการสำแดงเช่นระบกเปรียลูกเนี่ยยลปีติดตะเพียบในกาบักสำแดงระบบเปรียหายลูกเนี่ยลื้อสำเร็จสระสระลูกเนี่ยเคยนิมิตลูกเนี่ยมือเคยเทวดาห่อเฮาจุ่มวิ่งลูกเนี่ยให้บังหายเอาลูกเนี่ยเคยในขนมบดตบเก่งพระเยซูเล็กหมกในขนมลานองคุยจมูกลูกเนี่ยนี่คือเจียติดตะเพียบอ้อจ้าแต่ท่านสุบักจำห่อวันใต้ยื่นเหมือนกู้นั่งรมปึงอัมพีกาบักสำแดงเจียติดตะเพียบปิดท่านสุได้มือเคยนุ้ยเต้แม่นหายยื่นเหมือนประช่างหนังการนุ้ยเต้ปนแต่ป
ิ้งมวยไงปนแต่ปิ้งในขนมไงมาเพย์บุญมองขนมมวยไงเปรมเปิลไงมวยสัปปะดาเปลือกเนี่ยพเนจรลางเนื้อเปลือกเปลือกระหดดอกเปลือกเนี่ยโจลเก่งปริญญาบอสต์อาจมีบนตู้มากั้นลูกเนี่ยเนื้อขังขนมเนี่ยดอยสำเร็จโต้ยโรเฮียงเนื้อขังขนมเนี่ยลูกเนี่ยมันบ่ายร้องจำตอนแต่เทวดาเล็กมอกหายพรับลูกเนี่ยนู่นเต้อ่านกับพี่ลูกเนี่ยมันบาดอยู่ร้องจำพระเยซูไอ้เล็กมอกขนมบนตบกินอย่าบอกลูกเนี่ยให้ในเย่เพียบท่าสลายปะปนปะปนสบายชีวิตสบายลูกเนี่ยมันบาดอยู่ร้องจำเทวดาเล็กมอกหายปรับท่าไอ้สมทวายดอกเพียร้อยตบเฮเตอร์อเต้พระวิญญาณบริสุทธิ์มีดมันตูนมากันลูกเนี่ยตามกุมปีมีดมันตูนมากันลูกเนี่ยขนมวิญญาณลูกเนี่ยเตรียมสำหรับพระวิญญาณบริสุทธิ์รอลเวเลียออกุนสำหรับเตตเพียบดันเมลเคิงกาบักสำแดงดอกช้าในพระวิญญาณดอกเปรียปนแต่ปีคลาสสำเร็จในปริวิญญาณบอสต์โจลหมกขังขนงจีกุมเน็ตจีกุมเน็ตจีการเกิดเคยเข้มนักบ่งเรียนปีการุในยบสายปีเด็กเบียบได้ปริวิญญาณมีบรรทุนมาการลงเนจจีกุมเน็ตไอบานพุชดาในไทยสายหายปริวิญญาณบอสต์มีบรรทุนตะลุกเปโตรหายลุกเปโตรดังดอยแฮตโนไฮบานจีกุมปีบานใจแบบนู้ลุกเปโตรดังฮันนี่จีสำเร็จปริวิญญาณบอสต์หายลูกเนี่ยประมาณเนี่ยได้ดังทำเป็นสำเร็จในขนมวิญญาณบอกยืงหายยังดังทำชีสำเร็จในบอกประวิญญาณมีสำเร็จใบประเภทลูกเนี่ยดังเต๋ลูกเนี่ยเต้าสกอลไปเพียบข้อพลายคณีในสำเร็จนู่บะซึ่งชื่อลูกเนี่ยสำหรับสำเร็จเขาลูกเนี่ยนั่งเบียนปัญหาสำเร็จลูกเนี่ยตัวสำเร็จอะไรได้หรือก็สำเร็จสตังนั่งสำเร็จในบอกประวิญญาณน้องเนียมจีเนี่ยชื่อยืงเต้าแต่จุ่มร้านหลังเอาอย่าเรื่องมอมละมอมข้างวิญญาณดำใบเอายืงไอ้สกอลเพียบข้อคนนี้สำเร็จลูกเนี้ยสำเร็จประวิญญาณหรือก็สำเร็จซาตังหรือสำเร็จอะไรหากใบลูกเนี้ยหรือสำเร็จอะไรสมกลมเติมตามสำเร็จวีในเยธายืงตบปากกาธายืงตัวนางเองชบหายบัดหมดเปลี่ยมเช่นปีตีนี้แต่ใบสำเร็จระบบประวิญญาณวิ่งอาเมนเข้มทั่วตามประอังไอเลนิเปลี่ยมเขมีนเปียเต้เปียรือหรือเปียแต่มันมีนการได้ดอลอาเมนลูกเนตเตอร์ยุลหายแต่ลูกเนตดังมาได้บานท่าชีสำเร็จประวิญญาณที่มวยสำเร็จระบบประวิญญาณมันได้ตัวหนึ่งเปรียกกุมปีเต้บางมีนมันเนตโจมมาจับไมโครโฟนหายตีเปียไว้มวยดัดข้อปีเปรียกกุมปีเข้มเต้าแต่วินิชัยปีตุ่มเนียนุพลิมสำเร็จในประวิญญาณมันได้เช่นหมอกตัวประชังชีมวยหนึ่งจะรัดระบบเปรียสลายท่าจะเล็กขนาดระบบเปรียยังไม่เต้าตรลังสับบรอเมตาการนาอัตตุจุมเนื้ออมนอกรุปเตียงพอลพลายในปริวิญญาณบาลูกเนื้อลือสำเร็งถ้าไอ้ตรัสแต่สอบได้นู่มันแมนชีสสำเร็งระบบปริวิญญาณเต้รู้สำเร็งในปริวิญญาณนั่งปรับเนื้อท่าเจ้าไอ้สลังปได้เจ้ากรุปกอดนอลเกตโยกอดสำเร็งปริวิญญาณบอสต์นั่งสอบตามเอาไว้ได้บดกุมปีใจอาเมนดูชินะลูกเปโตรหรือสำเร็งหายปรับท่าเมื่อมีนบารอใบเนี่ยกำปองแต่สวายโรคเนี่ยยื่งบันจัดปูเกออามิโรเนี่ยดูชินะลูกดูชินะลูกก็ทัวตามสำเร็งปริวิญญาณไอ้เรื่องนี้ขยมสมเลิกตะเกียบลูกเนี่ยเจงอัมพีเตสนะมวยดอสมั่งรอลการสมรจิตในขนมชีวิตลูกเนี่ยคือจีเรื่องสำคัญนะได้ลูกเนี่ยเตร่ส้มการจงอลบังหันปีประอังรอลการสมรจิตทุ่มถมโดยเจรื่องอาเปียปีเปียโดยเจียพระวิเฮนาได้ลงเนี่ยกู้แต่โจแต่ถวายบังคมโดยเจียถ้าตาขยมกู้ทัวไปสกัดจนโจต่อตีกรงนะหรือก็ตาขยมเตาวินยุกลุยบางสั้นเจือลูกเนี่ยมันสู้ดอกเปรตีลูกเนี่ยอาจบังคัดลุยระบาดลูกเนี่ยลูกเนี่ยเตาสู้เปรียกรุบแต่งการสำรจิตส้มกลมกรนแต่ทัวตามกลมนิดระบาดมนุษย์ลายดอยซาแต่นานามันเนี่ยทั่วไว้มวยแม้นมีในท่าลูกเนี่ยเราแต่ทั่วโดยเกณฑ์นุตีจำนักจำการไปเขียนเนยเจียกรูกงเวลทำไมน่ะเลยเจียกรูกงเวลทำไมใช่เขียนบานเตอโอคลาโฮมาแต่กรมเจนมวยระบอบลูกครูกงเวลมันเนี่ยได้เมียนการประชุมรีไวเวลให้เขียนคืนเมียนสลาโปรเอเชียให้เขียนคืนเปียธาสลาโปรเอเชียเขียนโมเตวิงให้เขียนธาเขียนนักจับดำสลาโปรจึงือเขียนโจเจสลาโปรจึงือหายกร้อยปีไปบนไงเมาเปรียมีบนตูมกยมเปรียมีบนซึ่งมีบนตูมกยมถ้ายิงมันดาหาเองเอาจับพระดามสลาโปรจึงือตีแต่กำเนิดนังมอปีนะแต่เจ้ากำเนิดใส่นังพวกยมเคยกี่เธอบ้องหายเปรียมีบนซึ่งมีบนตูถ้าเตะอนุสิมีบกี้แมนสิมีบไอ้เนี่ยนะโดยเช่นเนโจประหยัดปีนานามันเนี่ยทั่วใบมวยมันแมนมีในท่าลุงเนี่ยทั่วกาโดยกินตี
เปรียมีนกาดอยเจและสำรับลงเนี่ยลงเนี่ยมันใบดาวตามกำหนดระบอเนี่ยดอยเตะกรุประอังชีรีบกรุบกาต่างอ๋อกรุบเรื่องต่างอ๋อประอังชีรีบเปียไว้ได้ปีเซบอมพอดสำรับเนี่ยประอังสกอลอมนอยตีนสกอลกาตราหาวแต่ไว้ตัววิเศษสำรับชีวิตลงเนี่ยลงเนี่ยมันกู้หนังตรับตามเนี่ยดอยเตะเลยอาเมนลูกเนี่ยกู้ตายชี้ลูกเนี่ยตามได้เปรียบบังการลูกเนี่ยหมอกหายดาตามสำเร็จระบบเปรียบเงินบริษัทนี่ชี้สเปียร์เซตในขนมกรมจุนงกรีบริษัทมีนมนุอักระจิจราในขังกราวดังท้าเงยนะขนมกะเบาคริสเตียนพิเศษกรีบริษัทได้ขมิ้นเปรียบเงินลูกเนี่ยดังท้าฮัดไอ้ก็สรุปเบากรีบริษัทมาเลยโรคเกิดดาวมาปีเฮียเกยมหายคลายไปมาจุบลูกเนี่ยบุญพรำทั้งหลายเต็มหายโอ้บองประเฮยขยมปิดจิตรกาปรำปอนดอลลาบอร์เซนจีเนี่ยมันช่วยปรำปอนดอลลาดอกขยมตีขยมเกชบาชิโอปเตะขยมไอ้ปปุ่นขยมรูนเนอร์ตามเพลย์ตามเปิดเกมันจังบานเปรียตีคือเกจังบานลุยลูกเนี่ยติดตาหายมูลหัดได้เกมอปีเฮียดำไปลุยเปียคลักขยมตัวสับรอลเปิลลูกูยูเอซูลูกูฮัลโหลลูกูขยมปุ่งมีนไปยังฮะขยมสมใจปีอ้อยมากรมจุนมบองลุยลูกเนี่ยเถอะบองลุยฮัดไอ้ปีปรูกี่เชื่อท่ากริบบอสัตมีนเจ็ดเมตากริบบอสัตเจนเนี่ยอ้อยเจ็ดสตีฮะเอ้ยกี่จะตู้กาบองเรียนไอ้ได้เลยจุ่มเนื้อมันแม่นดอยมือคืนดอลล์มนุษย์ได้ได้เมาลูกเนี่ยอัดมือกี้ดิลูกเนี่ยได้เลยจุ่มเนื้อไฮดอลล์เกินไอ้ยัยไอ้มวยเมาลูกเนี่ยก็โอเคล่ะจำยำอ้อยลุยบองโอนไอ้หรือก็พายจีบรอมมันเนี่ยได้โจมมาไปเฮียให้จังเรียบกายจมวยเนี่ยแต่ก็จะมันหัวกระให้มอชิมวยหนึ่งล้านสะอาดให้ในใจทำมอชิมวยเขี้ยมอเขี้ยมหนังตาตามเปรี้ยชิมวยเนี่ยได้ให้กลายเป็นเรียบกาเฮ้ยบัดสมาลมองอัดได้มอปีเฮซอลูกเนี่ยเต้าประหยัดเปรี้ยกับปีมันได้ใจท้ามันเต้าได้ได้อารมณ์มันเต้าได้ได้การมือเขินหรือก็ได้ได้จุ่มเนื้อนอนมันดูไหลลูกเนี่ยไอ้สโลนมันดูแต่ลูกเนี่ยมันเต้าตกเจ็ดมันดูตีลูกเนี่ยไอ้สโลนมันดูแต่ลูกเนี่ยเต้าสตับตามเปรี้ยวยืนบริสุทธิ์ปลุกลูกเนี่ยมันจังไอ้เก็บเบากับไอ้เก็บเฉลี่ยยอดไปย้ายเลยลูกเนี่ยมันดูไอ้เมาหายเฉลี่ยยอดไปย้ายปีลูกเนี่ยปีปลุกเก็บเกิดท่าลูกเนี่ยด่าตามแต่จุ่มเนื้อปนนอกปนแต่เปรี้ยปรับท่าด่าโดยจุ่มเนื้อในขนมเปรี้ยแม่นจุ่มเนื้อขนมมันดูเต้ลูกเนี่ยเต้าย้อนปีการหนุโอเคดูชนะกับอ้อยเมียนอารมณ์ทักลวนข้อเนื้อเปย์ได้เกี่ยวซ้ำเลยลูกเนี่ยหายเปรี้ยงบอสต์ปรับท่ากับอ้อยยังเมียนขนมจมลวนมุ้ยได้เมียนกับดัดปีปลัวลุยขนมจมลวนน้ำมุ้ยยังไอ้ทวายตะเปสกะกัมไม่ทั่วไว้เซ็งแต่หนึ่งบังการพอลทวายเปรี้ยริจะบอกเปรี้ยแต่บอสต์จะยังอ้อยตะมันอักเกาะกินหนึ่งยกตะลิงละใบเดี๋ยวตะพักหายเชี่ยชีลุยกะอ้อด้วยเช่นไอ้กร้อยปีขยมบันเรียนเมเรียนในหายขยมเล่นที่มนุษย์ได้สูงเขยเบาเกียรติหายขยมหลังสตับตามเปรียบเงียบบอดสดเปลี่ยนมนุษย์เกยโจรมาให้ยมดักขยมแต่พี่เยี่ยมโจรมาให้ปราบเถ้าโอ้ขยมเมียนไปยังฮะสมช่วยขยมพองขยมนั่งในเย่ถอดไอ้เย่จำขยมอัฐานเอาขยมสลายเนี่ยบรรทัดสมโตขยมกู้จำนายเลยตะเลวไปเซิงวิ่งแต่บ่เปรียบเงียบบอดสดมีบรรทุนมาขยมสมเอาตัวนันทุตอาเมนแต่ลูกเนี่ยเรียนเอาไว้มียางเต้อ๋อเนี่ยได้เปรี้ยมันบานจัดไอ้หมอเต้ได้อะเรียวีจัดไอ้หมอดำใบลุยดำใบสำลับดำใบบำพลายอะเรียวีทเวกาละโฮดดำใบจัดมนุษย์หมอกจุบลูกเนี่ยโดยฉะนั้นลูกเนี่ยกู้แต่เจสังเกตกรอมกะดักน้อมระบบปริวิญญาณบริสุทธิ์อาเมนตุกเจ็ดเปรียหายสับตามเปรียโดยฉะนั้นปีมนุษย์ได้โจรหมอหายกรุงเวียปรับท่ากับไอ้เงี้ยตุกเจ็ดเกปิลูกเนี่ยไอ้สลายมนุษย์ตายกล่อมตุกเจ็ดสรุปไปตาลูกเนี่ยไอ้ดังโดยบริบาลถ้าตากู้ตุกเจ็ดนานาตาหนาหน้าไอ้ปรับลูกเนี่ยตาหนาหน้าไอ้ตุกเจ็ดบานปริมยินบริสุทธิ์ปริมบริสุทธิ์หนึ่งปรับถ้าโจตุกเจ็ดเนี่ยนู่เตอร์กล่อมตุกเจ็ดเนี่ยนู่เนี่ยนู่ได้โจลเมารอลปีลขนมปีเฮขยมมนุษย์กี่เมาแตงมิสเนี่ยบาดเจ็งพิศลากระปีให้ได้ยัยท่าลูกรู้แล้วลูกเนี่ยดังเต้ขยมชีเรเวรันนี่เรเวรันนู่ขยมเชฟเกรจเชฟเฮเปอร์หรือก็ประเภทแบบเซ็งๆลูกคู่เท่าแต่อานญาตเอาเข้มอธิบายนอปีนี้ลูกคู่เท่าแต่งตั้งเอาเข้มทูจิกรุกเวียนพองนอปีนี้ให้บะปริญญาบสัตแผบยมถาอัตเตอัตเตแต่ก็ดอสรังวัดกะปีก็เจฮีเปรไฮเกรกเอาไว้ตั้งอ๋อไฮแต่งแต่เวลมารอเข้มรอดเปลแต่เข้มไอ้ปังเรียนนอปีลูกคู่บ้านนี้พวกเข้มเจกันปีเฉินนะลูกคู่เข้มมันจังตุกเจ้าไฮปริญญาบสัตแผบยมถาอัตเตอัตเต
จรันคายกลายเมาเขียมดังทากวดเมียนชีวิตพัดกระบอกชิมวยในนามันเนี้ยโอ้ลูกเนี้ยเคยเนี้ยบ่าสั้นจีเขียมกรนแต่มือตะกอดมือตะกันเนียงหายเขียมก่อวินิจฉัยตามพเนจรเขียมเขียมหนังเมียนไปเนี้ยฮะจะง่ายบานเจียตุกอ้อยปริวิญญาณตรงดักหน่อมรอลเวลีหายสนับปริวิญญาณบริสุทธิ์อาเมนสำเร็จระบบปริวิญญาณปิดนะจิมโปโลกเปโตรแต่สำเร็จปริวิญญาณปิดจิมโปโลกเนรเตย์ยมสังคมตะปิดไก่กาจิมปุกดอกปมวยคอปมวยดอกคอปมเปิลดอกปริวิญญาณบริสุทธิ์บานโคตรเหมือนเอาประกาศประบุตูนสโลกไอซีปุโลกกอดพูดอำนาจกัดสโลกปริกีหนึ่งสโลกกาลตีปิดปุโลกบานหมดดอกสโลกมิเซียลูกบ่มรองโจลตะกรงสโลกบิทูเนียคนตายปริวิญญาณระบบปริยสูมันอนุญาตไอโจลเตนี่คือปุสเวะเพื่อพันกาสำหรับปนกิจระบบปุโลกดำใบเตอร์ติกรงเซ็งๆดำใบดำกรมจุ่มนมหนึ่งประกาศดำนังอ้อให้บังเกิดซะปุโลกกรงหนึ่งตะสกอาซีหายปริญญาบสดปรับท่าเตกรมเตอร์กรงนู่โจเตอร์กรงมวยเซ็งวิ่งปีคลาปริญญาบสดหนึ่งปรับลงเนธากรมเอาโจรวมปีคลาลงเนธจับดำกรมรุ่งมวยลูกเนี่ยชลิวัยลูกเนี่ยทัวแผ่นกาบานหล่อลูกเนี่ยกำรงทัวไกลการนี้หายจับประดามในขนมกำรงนู้ลูกเนี่ยลื้อสำเร็งท้าพบแต่โจดอกลุ่นหายกำโจรวมเขี่ยมันแดดพลิกบอดปีศาจมวยขนมชีวิตขยมเขี่ยมันเติร์ตัวตุรสับปีบรรทบสังกรบรรทอนมวยเก่งหมกปีมันตีเป็ดโอเวเลนี่ปะหายจีดอกเติร์ดอกพรำชนามหายมีนตุรสับมวยคอโจรมาหายในเย่ท้าดอกเติร์ลาวยังมีนสตรีมันเนะได้โจลเมาหายควันตั้งปีตรุงโจตะกราวเนียงโจลมาขนงบนตุบสังกรบนตอนนี้ป่าหายจีบพรำเมาโมเนียเนียงกันแต่ยับเต๋อไอเหล่านี้เนียงเลงกำรักไอบานตั้งอ้อสมลูกขู่เชยเมาปีโปรไอลูกมีนชมูเนอปีได้เกตระกาปีขยมเลือกตุระซับขยมก็กระถาโอ้ขยมไอทัวการนี้โอ้เสียไปดอลลาร์รถกัดมุกพเนจรมองจำไอ้หนังบ้องวิกายบัตรเซ็งเซ็งกรมหุ่นมวยหนังเครื่องดับบอลมวยดับใบบากรมหุ่นทัวการในมวยในมวยขยมหนังบานจำโนล่อได้กล้าขยมเชียบาลในจำเงินนี่วันแต่ขยมลื้อสำเร็จระบบปริวิญญาณบอสต์โนโนโนหายขนมขนาดนู้ขยมก่อต่อว่าจำมวยปริวิญญาณบอสต์ขยมท่าฮัดไอครูขยมเมียนแก่ห้าดับใบหนังช่วยเชียบาลในจำเงินนี่หายเปรียมีบนตูท้า no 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 โดยเช่นนี้ขยมก็ call ตัวด็อกเตอร์ในบนตบสังกรมตัวนวินท่าท่าโอ้ขยมสมโตขยมมีอารมณ์ท่าขยมมันอายหนึ่งรับรองการที่บานเต๋สมอ้อยลูกหูบานบรรจุเนจมือนี่เติมเหมือนตีเป็ดมวยเตเตอร์โปรแกไอพีบาลบานหล่อจริงขยมขยมมีสุดทั่วโดยเฉพาะบานโปรเนเปดเอาไว้มวยเด็กขยมมันไอดอสไลบานขยมมีสุดหนึ่งบรรจุตะกันเหมือนตีเป็ดมวยเตปีพรุ่งเขียมทัวกาในขนมมันตีเป็ดไอ้กิจชนเนี่ยจมือนุก็ตระกิบบรรจุตัวฮาวเวลมาชั่นน้ำกลายหม้อเขียมันตัวเล็กแค่มวยปีเมทีวีมันเนี่ยหายเนี่ยจมือนุปดังคือปดังเป็ดตั้งอ้อนมันตีเป็ดโอเวเลนุไอเลือกเลงแต่ขยมพรุ่งเขียมอัดโจรวมขนมกะอะไรในนุมูลละเฮดเดเมทีวีนุจังจูบขยมจังสัมผีจมวยขยมท่าเปลี่ยนเมียนเกตุระสับหม้อนุตาลูกหูใหญ่ทำไมปนแต่ขยมอดมีนจอพลายสันตุจะบอกกี่ตีดึงในสมัยเมื่อบ่ายสั้นเจอขยมโจตัวแวกันในจมือนู้ขยมหนึ่งเต้าปุชอมุกจมวยหนึ่งเก็บประดังในจมือนู้หนึ่งประดังขยมได้ปลัวชั่วโมงขยมคือขนมบรรทุกในเหมือนตีเป็ดพระวิญญาณบริสุทธิ์สังครุขยมพระองค์มีบรรทุลท่า no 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 ยังขยมเต้าแต่ในเยท่า no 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 ได้ไอ้เหล่านี้ปีเดนุ่งเนี่ยลือถ้าปริวิญญาณบริสุทธิ์มีดบรรทุลต่อการเสวะนุธาเนี่ยมันเต้าโจลต่อตีกรงนุตีโจต่อตีกรงมวยนุวิ่งนู่นลูกเนี่ยปะให้เจียต่อวาธาปนแต่ปริยิสุมีดบรรทุลถาโจเจงต่อกรุบตุตีหายประกาศดังละอ้อปรับกรุบแตงซะยังยืงต่อกรุบแตงซะนั่งมีนไอเขาลูกเนี่ยเต้าโยลการนิโสมลูกเนี่ยยกจิตตระสดับโปรจีเรื่องสำคัญยืงมีในทาจีรูปกายระบบประกฤตมันแมนลูกเนะมันเนะไอ้เตะเนะเตอกระไลงได้เปรี้ยชัดลูกเนะไอ้เตอมูลเหตุนู้คือถ้าฉันกันไลงในขนมลูกนี้มันต้อนรุ่ยร้อนสำหรับลูกเนะเตะชีฉันกันไลงในขนมลูกนี้หนึ่งปะได้ใส่ลูกเนะฝนใต้กระไลงใส่เตี้ยขนมลูกนี้หนึ่งสวากรมลูกเนะหายสับลูกเนะ
ดอกเฮ็ดนู่นเฮ้ยบ้านเจียกยมมันบังคอมคลุนยมเอาเตอร์กรุ๊ปกันไล่หนูตีพรุ่งบ่เส้นเจียกยมเตอร์กันไล่ได้มันนู่นมันแต่ตัวยมยมหนึ่งขาดเปลือกบอกยมขาดแต่งทามาปลขาดแต่งลุยยมเต้าเต้ากันไล่นะได้เปรี้ยจัดยมเอาเตอร์พรุ่งพระองค์จีบจีงยมดังทามันนู่นในกรงนู่นเตอร์กาเปล่งตังยมเตอร์กาอำนวยเตียนยมมันนู่นในกรงนู่นหนึ่งสวากุมกาบงเรียนระบอกยมหนึ่งปอนนักเกย์ระบอกยมขยมนั่งเหมือนกรุงปอนนักเกย์ระบอกยมตัวเต้ขยมตรสดับสำเร็จประเด็นบริสุทธิ์กลายน้าตรเต้กลายน้าเปรียจังเอาขยมทุบปอนนักเกย์แต่การมนุษย์อาเมนรอนเทียนหายเปรียมีดมันตูนบอกกันขยมเหมือนแมนได้สำเร็จลือเต้กู้ในขังขนมเนี่ยขนมเนี่ยกบทัวการนี้เพื่อการนู้อันนี้เต้าอันนี้ข้อมนุษย์นี้กบตกชัดมนุษย์นู้ทัวการจะมวยเต้ามนุษย์นี้ก็มีจุดน้อยเพื่อจะมวยเก๋บำเจงเตะกิตเตะทำมาปลระบาดเนาะเปรียบเมื่อประตูมากันขยมรอลเวลีอัมพีการนี้ประอังเจียเปรียบวิญญาณดอกอ้อจ่าหายยืงตรยลปีระเบียบทั่วกายจะมวยประอังระเบียบไอประอังดักนอมหายสควอลประอังประอังเจียเปรียบดอกช่วยยืงประอังคือเจียเปรียบยิสูนเลือพันได้สับไงนี่เนื้อขนมยืงกรุบขณีอาเมนหายบับประอังถ้ากลมเต้ายืงกลมเต้าพระองค์คงชมวยลูกเนี่ยเรียงระหดพระวิญญาณบริสุทธิ์คงขนมลูกเนี่ยรอลเวลีกรุ๊ปเนียนใหญ่ท่ารอลเวลีระหดอ้อมวยชีวิตหายนึกทันสู่พองได้พระองค์คงชมวยลูกเนี่ยเชี่ยเรียงระหดพระวิญญาณบริสุทธิ์นึกชมวยลูกเนี่ยรอลเวลีลูกเนี่ยไอ้หายรกพระองค์รอลเวลีเปลี่ยนหน้ากบาลยบกบาลไงกบาลไงจันไงเกียไงปุตไงปู่ฮัวเปลี่ยนหน้ากบาลลูกเนี่ยไอ้หายรกพระองค์อาเมนเนื้อขนมชิมน้อยนี่ขนมชีวิตขยมกรอยไปเชื่อพระองค์อริยะไปสามสิบชั่นน้ำหายขยมบานเรียนขยมบานทุกข์ข้อจิตใจขนมชีวิตขยมเมียนกำห้องจิตใจเป็นเด็กขยมมือบ่ตะกรอยหายเอาไว้เด็กข้อจิ้งกินุคือขยมกรุงชีวิตระบบขยมตัวขยมเมียนพิบฉลาดระบบขยมตัวหายปัญญาสมัติพิบตัวดำใบกรุงดำใบกิดดำใบทั่วไวไวได้ขลุ่นเองหายบุญประจำชั่นน้ำกรอยหมอกขยมก็เติบบ้องไถไอ้เหล่านี้ขยมบานดังหายทาขยมคลุนไอ้มันฉลาดละมอมตีนงกาบอมร้าปนกิจนี่ขยมมันฉลาดละมอมหนึ่งทวีเจ็บได้ละอตีทวีเจ็บด็อกเตอร์ละอขยมเตากาเปรียบเงียบบริสุทธิ์รัลเวลีขยมเต้าสมกุมนิดเยอะบอลปีแปรอ่องดามใบน้อมขยมเฉรียงรอไงขยมมันฉลาดละมอมหนึ่งทวีกรุกิจการตึงออกบานตีตัวพิเศษจมปุกใบขอพรำดอกคอผมเปิลใจท่าโจที่ปึ้งดอกปริยฮวาอ้อยอ้ออมปีเจ็ดก็มาอ้อยปึ้งไปไอเลยเยาะบอลระบอกคลุนลายเต้าอ้อยตัวสกอลตรงเนื้อกรุ๊ปแตงเพลย์ไอเจาะนู้ตรงนั้นดมรองอ้อแตงเพลย์เชาะระบอกไอก็มาอ้อยมือคลุนทามีนปริญญาลายโจก็คล้ายดอกปริยฮวาวิ่งหายเชี่ยเชิงปีสไดอักระเตอร์ต้มก็มาอ้อยกบาลดักนอมลุกเนื้อลายส่งกำอ้อยสัมผัสมนุษย์ดักนอมลูกเนี่ยลายส่งกำอ้อยกำนัดระบำมนุษย์ดักนอมลูกเนี่ยลายประกอบให้ขนมเนียมจีกรมจีนมยืงทวีกาจีกรมนี่จีระเบียบได้ยืงทวีกาเปรียบเงียบบอสต์มีบรรทุลมาลูกเนี่ยเปรียบเงียบบอสต์ก็มีบรรทุลมาขยมหายเป็ดได้เปรียบเงียบบอสต์มีบรรทุลคือซาแต่มวยเต้ตึกดาวแต่มวยเต้อาเมนบ่ป้องมีบรรทุลตัวลูกเนี่ยป้องก็มีบรรทุลมากันขยมปีกาได้เป็ดได้ยืงโฮจมวยขณีกรมกาดักนอมระบำเปรียบเงียบดอกกรมจีนมแตงมูลครูกงวิลเต้าแต่เมียนปริวิญญาณดักน้อมเนะดักน้อมปุจจาตุ้มเต้าแต่เมียนปริวิญญาณดักน้อมสมาชิกเต้าแต่เมียนปริวิญญาณดักน้อมหายยืงหนังโฮจมวยขณีกรมกาดักน้อมระบบปริวิญญาณรวมจมวยขณีบ่ายยืงมันยอดสลบยืงเต้าเตี้ยหัวใหญ่อธิษฐานเต๋อหายสวงกาดักน้อมระบบปริวิญญาณเต๋อยืงหนังโฮจมวยขณีได้จัดรูปรวมหายได้กาอภิวัตชีวิตตามระเบียบนี้มันต้องบรรจบยมส้มจีบเรียบท่ายืงเต้าทวีการสมรจิตขยมเต้าสกอลปริวิญญาณบริสุทธิ์ประอังเชียตู้อังเปรียขยมหนึ่งสกอลประอังขยมหนึ่งประกาตตัวสกอลประอังประอังกุ้งชิมวยขยมขยมดังปีประอังหากขยมทวีการสมรจิตดำใบชลายตอบหนึ่งประกุลคลุนจิปประอังรอลวิเลียขนมกาได้ลูกเนี่ยกำปงแต่อภิวัตการโรนแบบนี้โจเชือกขยมเจาะลูกเนี่ยมันข้าหนึ่งเมียนกำฮอตีปลัวยืงลือสำเร็จเขาได้ที่สำเร็จระบายยืงตัวยืงไอลือสำเร็จระบายสเตร้าหายยืงก็โยลจะล้อมยืงกึศทาที่สำเร็จมองปีเปรียบเงี้ย
ลูกเนี่ยมันข้านังมีนกำหอเต้เจ้าเชื่อเจ้าขมีนน่ะนะมันเนี่ยกรบเละเต้ยำก็มีนกำหอลูกเนี่ยก็มีนกำหอแต่กร้อยปีมีนกำหอหายลูกเนี่ยได้ตามสำเร็จเขาแม่นมีในท่าลูกเนี่ยถกบัดไปเฮียเต้ทบถ้วยจิกรีบอสัตโนเต้ทบอันกระปีโนเต้ไอชบได้ตามปริวิญญาโนเต้ลูกเนี่ยกรนแต่ไพรเช็ดตัวสกอลกำหอไอในเยธาพระองค์ตัวบุกมสาวสดายขยมไอเนี่ยใหญ่แม่นขยมอ๋อชอลแม่นขยมมีนกำหอแม่นพระองค์สมอตุขยมชับประดามจะทำไมติดต่อหายไปลูกเนี่ยทวดชินะการเรียนวิมีนดำนักกาลระบบเวียปลัวเปคล้ายยืงแตงจะมีนกำหอบะเส้นจะลูกเนี่ยมันได้มีนกำหอมีนในทางลูกเนี่ยอัดเถื่อยซอกแต่บะลูกเนี่ยทวดไปมียางมันข้านหนึ่งมีนกำหอโนเต้โดยชินะไปลูกเนี่ยได้ตามเปรียวเนี่ยบอสต์หายลูกเนี่ยมีนกำหอเนี่ยได้ตามสำเร็จเขาก้มกัดตัวกลุ่นไอ้กรันได้ทางพระองค์เอ้ยตุ้มกลมสักสดายเขียมเคาะการนิเมนโดยชินะเปลี่ยนเลยเต๋อตุ้มกลมนั่งสตับตามพระองค์ด้วยคณีได้การนาลูกเนี่ยเช่งมอกคลายตุ่มนี้ตามไมโครโฟนหากเข้มในเย่ตัวลูกเนี่ยถ้าตุ่มนี้ระบาดเนี่ยเขาหายลูกเนี่ยมันกู้หนังคังเข้มเต้หายเช่งปีปีเฮียนอะไรรูปเปรียบกับปีปรับท่าสมใบจะแสดงตุ่มนี้ก็ยื่นเต้าปิจารณาเมื่อไรถ้าเต้าเต้าหนึ่งเปรียบบรรทุระบาดเปรียบหรือเต้กรุบตุ่มนี้จังอ้อเต้าแต่ปิจารณาเมื่อบาลูกเนี่ยปรับเข้มท่าลูกเนี่ยทั่วใบมุ้ยหากเข้มเคยทำเหมือนสอบตามกับปีเต้หายครูกวีลหรือก็จ้าตุ่มประเมียนลูกเนี่ยใกล้ลูกเนี้ยกอมเอาอ่ำนวดเปย์แต่ตัวสกอลกอมฮอเตอร์ขาคลวนขาห้อยลูกเนี้ยมันเต้าเต้สมปลายจะเต้าจำนวนปีกาชโลปะไก่กาเจงปีปีเฮียนู้จีอ่ำนวดห้อยออกุนได้เมียนน่ะนะมันเนี้ยเนื้อตีนู้หายใกล้ลูกเนี้ยเชียงเนื้อปีเฮียนี่ยังอัดชงอะไรมาเนี้ยบ่าลูกเนี้ยทั่วไปเขาหนึ่งเมียนกี่ใกล้ลูกเนี้ยห้อยยังเหมือนอ่ะเนื้อหยาดอ่อยทั่วไปอักเราะในขนมปีเฮียนี่เลยกาลปีจันชนะมุนเมียนมากร่มโจลหมดแรงตุ่มเนี่ยในขนมปีเฮียยืงหายทาปรีซูหนึ่งยื่งมกในชนะมาปอนผมบุรอยแปดผมบุญหายไปเข้มลื้อเข้มเฮาสตรีในโจลมาหนี้เหมือนแมนชีสในตุ่มเนี่ยเต้หนี้มาปีอาระห้อยหายที่บัมพอดยื่งก็สมอยกอดเจ้งปีปีเฮียโปรเนียงเหมือนบานสะดับเข้มไอ้แล้วในชนะปีปอนดับผมมวยห้อยปรีซูมันตอนมอนอะไรเต้ลูกเนี่ยเคยเตะยืงเต้าแต่ประหยัดเต้าแต่วินิจฉัยมืออ้อแตงเปี้ยตุ่มนี้อาเมนฮาเลลูยาอคุณพระเยซูประมาณเนี่ยได้อ่านในใจท่าเขยมกำปองแต่อภิวัตชีวิตดักนอมโดยเปรย์วิญญาณเขยมนั่งประกอบคลุนโดยเปรย์วิญญาณแต่ประมาณเนี่ยได้ในใจท่าส้มอัตตุเขยมปลุกเขยมเมียนกำหอกเจริญปีอติตกาลประมาณเนี่ยจะลบเมียนกำหอกส้มเล็กได้มื้อขยมก็มีนกำหอได้แต่ทลบสะดับสำเร็จเขาได้ตามกระบาลระบอกขยมหายก็มีนกำหอขาดเปลวเลียเปลี่ยนแล้วนี่เต๋อยืงนึงจิมรานล้างหายอภิวัตหายยืงนึงมีนกำหอการแต่เต็กเต๋อหายเต็กเต๋ออาเมนต้มยืงทุกการสำเร็จดำไปอ่อยคล้ายเชื้อเสด็จมีนปริวิญญาณดักน้อมระบอกพระอมชาเยซูคริสต์ยืงมันเมนใส่ชิมอะในญาติอ้อยนิสัยสะชิมดึกนอมเลยดึกนอมดอยอารมณ์ดึกนอมดอยการรุมจูลดึกนอมดอยกาละเทศะยืงนึงมันอ้อยสัมปีดดึกนอมยืงแต่ยืงนึงทั่วจิกริบอสัตได้ดึกนอมดอยเปรวิญญาณไงสายยืงนึงเรียนไทม์ติดอัมปีกาดึกนอมดอยเปรวิญญาณบอสัตแต่งกรรมวิธีเปลือกแต่งกรรมที่เปลืองีอาเมนอคุณพระเยซูพระบิดาอคุณพระองค์นะสำหรับการบ่งเรียนดอลประชีรีพระองค์จะได้ปิดขนมเปรี้ยกมปีพระองค์บันช่วยยืงอายุลพระองค์บังวักยืงอายทเวจินเนจื้อดัลกันแต่เรื่องมวมอายมีนเพียบชัดปีสไรล์อ้อเตอร์สไรล์อ้อดัมเบย์อายยืงขยมบันจมรันลังดัลขนาดปูเป็นยีระบอเปรกรียืงมันจังทเวจีกรีบอสัตติโรยืงจังทเวจีมนุปเป็นวัยที่โกนโปรโกนสไรระบอเปรียได้มีนปริวิญญาณบริสุทธิ์ระบอบพระองค์ดึกนอมพระอมชะยึงอปริคุณพระองค์นะได้ปิดง่ายนี้ต่อเติ้ลยึงหนึ่งอภิวัตยึงหนึ่งจำรันล่างขนมภายในนี่หายยึงถึงอคเนียหนึ่งมีนประสิทธิ์ผิบมีนพอลพลายสำหรับประรีระบอบพระยึงอปริคุณพระองค์คลังนะในขนมประเนียมพระเยซูคริสต์อาเมนI'm not afraid to die.
อกุนลูกเนี่ยนะได้บานจำนายเปิลสำหรับการบ่งเรียนนี่เขียมปิดชีอกุนสำหรับเปเวลีให้เขียมเชื่อท่าเปรี้ยจิมจ่ามีนประโปอย่างอัจฉริยะสำหรับลูกเนี่ยโจนึกจำสดายนิทาเปิลลูกเนี่ยบานปฏิบัติตามเปรียบบรรทุนรบเปรี้ยลูกเนี่ยหนึ่งบานโปเปรี้ยจิมจ่าในยังคือเชี่ยเปรี้ยดันมีนเชี่ยบอริโบลูกเนี่ยหนึ่งมีนอมโนสดายสกสารการจำร้องจำรานเตียงข้างลุยกะหนึ่งกาสันดอกปรนในรบเปรี้ยสมยกสดีบงเรียนนี้เตอร์อนุวัตหากเข้มเชื่อท่าเปรียหนึ่งประเทียนโปลุกเนี่ยรบปวนดำนอ